నమస్తే అండి, నేను మీ డాక్టర్ సింధూరి, ఎండిఎస్ పెరిడోంటిక్స్. యూజువల్లీ మార్నింగ్స్ నిద్ర లేవగానే డల్గా హెడేక్, మెడ నొప్పి వస్తున్నప్పుడు డిఫరెంట్ కన్సల్టేషన్స్, ఒపీనియన్స్ తీసుకునే ముందు ఒకసారి మీకు రాత్రిపూట నిద్రలో పళ్ళు నూరే అలవాటు ఉందేమో గమనించుకోండి. ఎస్, దాన్ని బ్రక్సిజం అంటాము, నైట్ గ్రైండింగ్. పళ్ళు పడుకున్నప్పుడు రాత్రి నిద్రలో పళ్ళు గ్రైండ్ చేస్తుంటారు. దీనికి ముఖ్య కారణం స్ట్రెస్, యాంగ్జైటీ అయి ఉండొచ్చు, లేదంటే ఒక్కొక్కసారి శ్వాస సంబంధిత ప్రాబ్లమ్స్ ఉండి గురక వచ్చే వాళ్ళు కూడా ఇలా పళ్ళు నూరుతుంటారు. పళ్ళు ప్రాపర్గా అలైన్మెంట్లో లేనప్పుడు కూడా ఇలా పళ్ళు నూరే అవకాశం ఉంటుంది. మరి ఇది మాకు ఎలా తెలియాలి అనుకుంటే, సాధారణంగా బ్రక్సిజం అంటే నైట్ గ్రైండింగ్ ఉన్న హ్యాబిట్ ఉన్న వాళ్ళలో వాళ్ళు తెలుసుకోలేరు ఈ ప్రాబ్లమ్ని. ఎందుకంటే వాళ్ళకు తెలియకుండా సబ్కాన్షియస్గా జరిగిపోతుంటుంది ఈ టీత్ గ్రైండింగ్ అనేది. కాకపోతే దీని సిమ్టమ్స్ కనిపిస్తాయి మనకు. ఎలాగంటే వీళ్ళలో పళ్ళు బాగా అరిగిపోయి గుంటలు పడిపోయి ఉంటుంది, లేదంటే పళ్ళు చిన్న చిన్న ముక్కలుగా విరిగిపోతుంటాయి, ఈ జాయింట్ పెయిన్ వస్తుంటుంది, టీఎంజే జాయింట్ పెయిన్, సివియర్ సెన్సిటివిటీ ఉంటుంది వాళ్ళలో. ఇవన్నీ సిమ్టమ్స్తో కనుక మీరు ఒకసారి అనలైజ్ చేసుకుంటే, మీకు బ్రక్సిజం అనే హ్యాబిట్ ఉంటే దానికి సంబంధించిన అప్లయన్స్ మీ దగ్గరలోని డెంటిస్ట్ని సంప్రదించి చూపించి తీసుకుంటే దీని ద్వారా చాలా సివియర్ సిమ్టమ్స్ని మీరు తగ్గించుకుంటారు. థ్యాంక్ యూ.